بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام على محمد المبعوث رحمة للعالمين، وعلى آله وأصحابه والتابعين لهم بإحسان إلى يوم الدين. أما بعد. އާދެ، އަޅުގަނޑުމެންގެ މި ނޫސް ކޮންފަރެންސަކީ ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ މަރުގެ މައްސަލަޔާ ޖަމްޢިއްޔަތުއްސަލަފާ ގުޅުވައިގެން ތަފާތު ދޮގު އެކިއެކި މަޢުލޫމާތުތައް ނުވަތަ ތުހުމަތުތައް އަޅުވާ ޖަމްޢިއްޔަތުއްސަލަފް ބަދުނާމްކޮށް ފްރޭމް ކުރަމުން ދާތީ، ރައްޔިތުންނަށް އެކަމުގެ ހަގީގަތް ހާމަކޮށްދިނުމުގެ ގޮތުން ބާއްވާ ނޫސް ކޮންފަރެންސެއް މީ. އެގޮތުން އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ތަފާތު އެކިއެކި މަޢުލޫމާތުތައް މިކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ ފަރާތުން ރައްޔިތުންނަށް ދޭންވާ މެސެޖުތައް މި ނޫސް ކޮންފަރެންސުން ލިބިގެން ދާނެ ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ޖަމްޢިއްޔަތުއްސަލަފްގެ ރައީސްގެ ހައިސިއްޔަތުން. ދެން އަޅުގަނޑުގެ ފަހުން ވާހަކަ ދައްކަވާނީ ޝޭޚް ޙަސަން މޫސާ ފިކްރީ، ޖަމްޢިއްޔަތުއްސަލަފްގެ ނާއިބު ރައީސް. އެއަށްފަހު ދެން ވާހަކަފުޅު ދައްކަވާނީ ޖަމްޢިއްޔަތުއްސަލަފްގެ ޢިލްމުވެރިންގެ މަޖިލީހުގެ ރައީސް، އެއީ ޝޭޚް އަޙްމަދު ސަމީރު. އަދި އެއަށްފަހު ދެން ވާހަކަ ދައްކަވާނީ ޖަމްޢިއްޔަތުއްސަލަފްގެ ޢިލްމުވެރިންގެ މަޖިލީހުގެ މެމްބަރު ޝޭޚް ޢަބްދުއްސަލާމް. އަދި އެންމެ ފަހު ނުކުތާއަކަށް ވާހަކަ ދައްކަވާނީ ޝޭޚް ޢަލީ ޒާހިރު ބުން ސަޢީދު ޤާސިމް. އެހެން އެގޮތުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާފަ ހަވާލުކޮށްލާނަން ޝޭޚް ޙަސަންއަށް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މި އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ މި ނޫސް ކޮންފަރެންސްގަ އެންމެ ފުރަތަމައިނުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޖަމްޢިއްޔަތުއްސަލަފަކީ، ޖަމްޢިއްޔަތުއްސަލަފް 2006 ވަނަ އަހަރު އުފެދިގެން އައިސް ސުރެން ވެސް އިސްލާމް ދީނުގެ ރިވެތި ހަމަތަކާ، އުސޫލުތަކާ، ރިވެތި އަޚުލާގު ދިވެހިރާއްޖޭގެ ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް ތަފާތު އެކިއެކި ޕްރޮގްރާމްތައް މާލެއާ އަދި އަތޮޅުތަކުގެ އެކިއެކި ރަށްތަކުގަ އަޅުގަނޑުމެން ތާ އަބަދު ކެނޑިނޭޅި އަހަރުގެ އެކި ދުވަސްތަކުގަ ހިންގަމުންދާ ޖަމްޢިއްޔާއެއް. އަޅުގަނޑުމެންގެ އެންމެ އިސް ވާޖިބަކީ ދީނީ ހޭލުންތެރިކަން އާންމުންގެ ތެރޭގަ އިތުރުކުރުން ކަމަށް ދެކިގެން، އިސްލާމީ ދަޢުވަތު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ފޯރުކޮށްދިނުމަށް އަދި ދިވެހި ރާއްޖޭގަ ހުރި އިސްލާމް ދީނަށް ހުރި ގޮންޖެހުންތައް ދެނެގަނެ، އެ ގޮންޖެހުންތައް ނައްތާލުމަށްޓަކާ މަސައްކަތްކުރާ ހަރަކާތްތެރިވާ މަދަނީ ޖަމްޢިއްޔާ ޖަމްޢިއްޔަތުއްސަލަފަކީ. އެގޮތުން ޖަމްޢިއްޔަތުއްސަލަފްގެ އަޅުގަނޑުމެންގެ ހުރިހާ ހަރަކާތްތަކަކީ، ހުރިހާ ދަރުސްތަކަކީ ވެސް، އަޅުގަނޑުމެންގެ މިސްކިތު ޕްރޮގްރާމްތަކަކީ ވެސް، އަޅުގަނޑުމެންގެ ސްޓޫޑިއޯގަ އަޅުގަނޑުމެން ބާއްވާ ޕްރޮގްރާމްތަކަކީ ވެސް، މި އަޅުގަނޑުމެން ލައިވްކޮށް އަދި ރިކޯޑްކޮށްގެން، ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެން އާންމުކޮށް ގެނެސްދެމުންދާ ޕްރޮގްރާމްތައް. އަޅުގަނޑުމެންގެ މި ފާއިތުވެދިޔަ 13 އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ އެކި ޗެނަލްތަކުގެ ތެރޭގަ ގައުމީ ޓީވީއާ އަދި އެނޫންވެސް ރާއްޖޭގެ މަޝްހޫރު ޓީވީ ޗެނަލްތަކުގަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ގެނެސްދެވިފަ ވާނީ. އަޅުގަނޑުމެންގެ ދަރުސްތައް ޖަމްޢިއްޔަތުއްސަލަފްގެ ޔޫޓިއުބް ޗެނަލްއާ އަދި ސައުންޑް ކްލައުޑާ، އަޅުގަނޑުމެންގެ އެފްބީ މެދުވެރިކޮށް ލައިވް ކުރުމަށް މިގޮތަށް ހަމަ އާންމު ރައްޔިތުންނަށް ފަސޭހައިން އަބަދުވެސް އެ ޒަމާނެއްގަ ހުރި ވަސީލަތްތަކެއް މެދުވެރިކޮށް އަޅުގަނޑުމެންގެ ދަރުސްތައް ލިބެމުންދާނެ. ޖަމްޢިއްޔަތުއްސަލަފްގެ ފަރާތުން އާންމު ރައްޔިތުންނަށް މި ހިންގާ ހަރަކާތްތަކަކީ ވަންހަނާކޮށްގެން ސިއްރުން ކުރަމުންދާ މަސައްކަތްތެއް ނޫންކަން އަޅުގަނޑު މި ދަނޑިވަޅުގަ ފާހަގަކޮށްލަން. ހަމަ އެއާއެކު ޖަމްޢިއްޔަތުއްސަލަފްގެ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ޖަމްޢިއްޔާތަކާ ބެހޭ ގާނޫނާ ގަވާއިދުގެ ދަށުން އުފެދިފައިވާ ގާނޫނީ ޝަޚްޞެއް. އެހެންވީމަ ސަރުކާރުގެ ކަމާބެހޭ ފަރާތުގަ ރަޖިސްޓްރީ ކުރެވި، އަދި ޖަމްޢިއްޔަތުއްސަލަފް ވަނީ އެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ގާނޫނީ ލިޔެކިޔުންތަކުގެ އިތުރުން ތަފާތު އެކި މުނާސަބަތުތަކުގަ އިސްލާމިކް މިނިސްޓްރީއާ އަދި އެނޫން ފަރާތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ގާނޫނީ ލިޔުންތައް، ރިކޮގްނިޝަން ލެޓަރތައް ހާސިލްކޮށްފަ. އަދި މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ އަހަރީ ރިޕޯޓާ މާލީ ބަޔާން، އެއީ އަހަރީ ހިސާބު ވެސް އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކު ކަމާބެހޭ ފަރާތްތަކަށް ހުށަހަޅަމުންދާން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޖަމްޢިއްޔާތަކާ ބެހޭ ގާނޫނުތަކުގަ ވާގޮތުން ޖަމްޢިއްޔާ ޖަމާޢަތްތަކުގެ އަހަރީ ރިޕޯޓާ މާލީ ހިސާބު ވެސް އެއީ ސަރުކާރަށް އަހަރުން އަހަރަށް ހުށަހަޅަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ މީގަ ވެސް ފޮރުވުމެއް ނެތި އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ހާމަ ކުރާ ބައެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މިއާއެކު އަޅުގަނޑުމެންނަށް ހެޔޮއެދޭ، އަޅުގަނޑުމެންނަށް އެހީތެރިވެދެއްވާ، އަދި އަޅުގަނޑުމެންނަށް އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެންގެ މި ޚަރަދު ބަރަދު ހިނގާނެ ގޮތަށް އަޅުގަނޑުމެންގެ މާލީ ކަންތައްތައް ހިނގާ ގޮތް ވެސް އަބަދުވެސް އަޅުގަނޑުމެން ހިއްސާ ކުރަމުންދާ. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހައްދު ފަހަނައަޅާ ދިއުމާ ހަރުކަށި ވިސްނުމާ އެއީ ޖަމިއްޔަތުއް ސަލަފްގެ އެއްވެސް ޢިލްމުވެރިޔަކު ގަބޫލު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ދަރުސްތައް ފެންނަން އެހެރީ އިނގޭތޯ. އަޅުގަނޑުމެން މީގެ ކުރިން ވެސް ދައްކަމުން ދިޔަ ކޮބާހޭ ސަލަފް ކިޔާ ޖަވާބު އެ ވާހަކަ ދައްކަމުންދާ ބޭފުޅުން އަމިއްލައަށް ބައްލަވާލައްވާށޭ އަޅުގަނޑުމެންގެ ދަރުސްތަކަށް، އަޅުގަނޑުމެންގެ މައުޟޫޢުތަކަށް، އަޅުގަނޑުމެން ހަފްތާ ތެރޭގަ މިސްކިތްތަކުގަ ރާއްޖެ ތެރޭގަ ދައްކަން މި ގެންދާ ދަރުސްތަކަށް މި ހުރިހާ ޕްރޮގްރާމްތައް އެތެރެއިން ފެނިގެން ދާނެ. އެއްވެސް ހަރުކަށި ފިކުރަކަށް މި ޖަމްޢިއްޔާއިން ދުވަހަކުވެސް ގޮވާލާފަ ނުވާކަމަށް، އަދި އެފަދަ ހަރުކަށި ފިކުރުތައް ހުރި ފަރާތްތަކަށް، ދީން ދޫކޮށް މުރުތައްދުވާ ފަރާތްތަކަށް، ދީނާ މެދު ޝައްކު އުފެދޭ ޒުވާނުންނަށްވެސް ކައުންސިލިން ދީ ނަސޭހަތްތެރިވެ އެމީހުން އަނބުރާ ދީނަށް ގެނައުމުގެ މަސައްކަތް ކުރާ ފަރާތެއް ޖަމިއްޔަތުއް ސަލަފަކީ. މީގެ ތެރޭ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާ އަޅުގަނޑު މަސައްކަތުގެ ތެރޭގަ ދިވެހި ރާއްޖޭގަ އިސްލާމް ދީން ގަބޫލުކުރާ އެތައް ބަޔަކުވެސް ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެންގެ ޖަމްޢިއްޔާގެ ތެރެއިން ވެސް އެމީހުން އިސްލާމް ދީން ގަބޫލުކޮށް އެކަން ވަނީ އިޢުލާންކޮށްފަ. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން، ރާއްޖެއިން ބޭރުގަ ހިނގާ އެއްވެސް ހަނގުރާމަޔަކާ ޖަމިއްޔަތުއް ސަލަފާ ގުޅުން ނެތް ތާނގަ، އަދި އެފަދަ ރާއްޖެއިން ބޭރަށް ދާ އެއްވެސް ފަރާތަކީ ޖަމިއްޔަތުއް ސަލަފާ ގުޅޭ އެއްވެސް ފަރާތެއް ނޫން. އަދި ސަލަފުން އެފަދަ އެއްވެސް ކަމަކަށް ބާރު ނާޅާނެ. އިނގޭތޯ؟ ހަމަ މިއާއެކު އެކަންކަމަށް އަޅުގަނޑުމެން ދެކޮޅުކަން މީ އަޅުގަނޑުމެން މިއަދު މި ނޫސް ކޮންފަރެންސްގަ އެކަނި ދައްކާ ވާހަކައެއް ނޫން، ނުވަތަ މި ސަރުކާރު އައުމާ ގުޅިގެން ދައްކާ ވާހަކައެއް ނޫން. ޖަމިއްޔަތުއް ސަލަފުގެ އުފެދުމުގެ ތެރެއިން މިއަދާ ހަމަޔަށް ވެސް ކުރެވުނު މަސައްކަތްތަކުގަ ހައްދު ފަހަނައަޅާ ދިއުމަށް ހަރުކަށި ފިކުރުތަކާ ދެކޮޅަށް ވާހަކަ ދައްކަމުންދާ، ރާއްޖޭގަ އިސްލާމް ދީނާ ދެކޮޅަށް ދެކެވޭ ވާހަކަތަކެއް ނަމަ، އެ ވާހަކަތައް އާންމު ރައްޔިތުންނަށް ބަޔާންކޮށްދިނުމުގަ ޖަމިއްޔަތުއް ސަލަފުގެ ޒިންމާ މިދަނީ އަބަދުވެސް އަދާކުރަމުން. އަދި ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޝަރުޢީ އުސޫލުން ބޭރުން މީހުން ކުފުރު ކުރުމަށް، މީހުން ބިދުޢަވެރި ކުރުމަށް، ރާއްޖޭގަ މި ރިޕޯޓްތަކުން ތިބޭފުޅުންނަށް ފެންނަމުން މިދާ ޑޮޓް ފިކުރާ، އަދި ތިނަދޫ މުޙައްމަދު ޙަސަނުގެ އެސްއެސް ފިކުރާ، މީ ޖަމިއްޔަތުއް ސަލަފާ ގުޅުންހުރި ބައިބައެއް ނޫން. މިއަދު ތިބޭފުޅުންނަށް މީޑިއާއިން ފެނިގެން ދާނެ މަކްތަބާ ސަލަފިއްޔާޔާ ސަލަފީ ޕޯސްޓުތަކާ މީ ޖަމިއްޔަތުއް ސަލަފްގެ ޢިލްމުވެރިންގެ މަސައްކަތެއް ނޫން. އިނގޭތޯ؟ މި ފަރުދާގެ ފަހަތުގަ ފިތުނަ އުފައްދަން ކުރާ ބައެއްގެ މަސައްކަތް. އަޅުގަނޑު މިތާގަ ތިބޭފުޅުންނަށް މިދަންނަވާލަނީ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ ޒުވާނުންނަށް މިދަންނަވާލަނީ ބައްލަވާލައްވާށޭ ސޯޝަލް މީޑިއާ. ސޯޝަލް މީޑިއާގަ ޢިލްމުވެރިން ކުފުރުވެރިކޮށް، ޢިލްމުވެރިންނަށް ހަޖޫ ޖަހާ، ޢިލްމުވެރިން ދެކެ ރުޅިއައިސްގެން ވާހަކަ ދައްކާ ފަރާތްތައް އެއީ މި ހަނގުރާމަތަކަށް ގޮވާލާ މީސްތަކުން ކާފަރުކޮށް، އަދި އެނޫންވެސް ފިތުނަވެރި ބަސްތައް ގޮވާލާ ބަޔަކީ އެފަރާތްތައް. އަދި މި ކަންކަން ދިވެހި ރާއްޖޭގަ މިކަންކަން ހުއްޓުވުމާ ބެހޭ ހުރިހާ މުއައްސަސާތަކަށް ވަނީ އެނގިފަ. އިސްލާމިކް މިނިސްޓްރީއާ ގުޅިގެން އަޅުގަނޑުވެސް މި މަސައްކަތް ކުރަމުން، އަދި އެބޭފުޅުންނަށް ވެސް މިކަން އެނގޭ. ހަމަ އެފަދައިން ދިވެހިރާއްޖޭގެ އިންޓެލިޖެންސް އިދާރާތަކަށާ އެންސީޓީސީ، ނެޝަނަލް ކައުންޓަރ ޓެރަރިޒަމް ސެންޓަރަށް ވެސް ހަމަ މިކަން އޮޅިފާ ނުވާނެކަން އަޅުގަނޑު ހަމަ ޤަބޫލު ކުރަން. އެހެންވީމަ، ޖަމިއްޔަތުއް ސަލަފާ ގުޅުވައިގެން މި ގެންނަ ދޮގު އިލްތިޒާމްތަކަކީ އެއްވެސް ހަގީގަތެއް ނެތް. އަދި އޭގެ ފަހަތުގަ ވަރަށް ހަޑި ސިޔާސީ މަޤްޞަދުތަކެއްގެ މައްޗަށް ބިނާކުރެގެން ކުރާ ކަމެއްކަމަށް އަޅުގަނޑު ފާހަގަކޮށް، އަޅުގަނޑުގެ ހަމަ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އާދެ، ޝޭޚް ޙަސަންގެ ވާހަކަކޮޅަށްފަހު އަޅުގަނޑު ދެން ހަވާލުކޮށްލާނީ ޝޭޚް އަޙްމަދު ސަމީރާ. އޭގެ ކުރިން އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލާނަން. ޖަމިއްޔަތުއް ސަލަފްގެ މައްޗަށް ތަފާތު އެކި އެކި ދޮގު ތުހުމަތުތައް އަޅުވާ އަފްރާޝީމްގެ މަރުގެ މައްސަލަޔާ ގުޅުވައިގެންނާ އަދި އެނޫން ވެސް ޓެރަރިޒަމްގެ ހަރަކާތްތަކާ އަދި މިނޫން ތަފާތު ދޮގު އެކި އެކި ތުހުމަތުތައް އަޅުވައިގެން ޖަމިއްޔަތުއް ސަލަފަށް ގެއްލުންދީ ނުވަތަ ޖަމިއްޔަތުއް ސަލަފްގެ ޚިދުމަތްތަކާ އަދި ދީނީ ހަރަކާތްތައް ހުއްޓުމުގެ ބަދަލުގަ އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ދަންނަވާލާނަން. އެފަރާތްތަކަށް އެއްވެސް ބަހަނާއެއް ނުދައްކާ ހަމަ އެބޭފުޅުން ބޭނުންވާ ގޮތެއް ހައްދަވަން ވިއްޔޭ. އަޅުގަނޑުމެންނަކަށް އެއްވެސް މައްސަލައެއް ނެތް. އަޅުގަނޑުމެން އަދި ކަންވެސް ބޮޑުވާ ކަމެއް ނޫން އެއީކީއެއް. އެހެންވީމަ، ތަފާތު ދޮގު ބަހަނާތައް އެއީ ނުވަތަ ދޮގު ތުހުމަތުތައް އަޅުގަނޑުމެންނަށް އެޅުވުމަކީ އެއީ އަޅުގަނޑުމެން މި އެކަމާ ވާހަކަ ނުދައްކާ އަދި ދިފާޢު ނުކޮށް ތިބޭނެ ކަމެއް ކަމުގަ ހީނުކުރާށޭ. އާދެ، ދެން ހަވާލުކޮށްލާނަން ޝޭޚަށް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. އަޅުގަނޑު އަޙްމަދު ސަމީރު، ސަލަފުގެ ޢިލްމުވެރިން މަޖިލީހުގެ ރައީސް. މި އަޅުގަނޑު މިތާނގަ މި ފާހަގަކޮށްލަން ގަސްތުކޮށްފަވަނީ އަޅުގަނޑުމެންނަށް މިހާރު މި ނެރުގެން މި އުޅޭ މަރު ކޮމިޝަނުގެ ރިޕޯޓް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ މި މަރާ ބެހޭގޮތުން ކޮމިޝަނުން ނެރެފައިވާ ރިޕޯޓުގަ ވަރަށް ބޮޑަށް މި ރައްޔިތު މަޖިލީސް ތެރޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެބަ ހަމަ އެބޭފުޅުންގެ ވާހަކައިން ހަމަ ވިދާޅުވާ ކަހަލަ މި ހުރިހާ ކަމެއްގެ ފަހަތުގަ ވަނީ ސަލަފޭ. އެގޮތަށް އެބޭފުޅުން ވާހަކަ ދައްކަވަނީ. އަދި މި މަރު ކޮމިޝަނުގެ ރިޕޯޓުގަ ޖަމިއްޔަތު ސަލަފޭ އެއީ ފާހަގަކޮށްފައިވާ ކަމަށް މި ތުހުމަތު ކުރަނީ. އަދި އެގޮތަށް އެ ވާހަކަ މި ކުރެވެނީ. މި ވާހަކަ ދެކެވެނީ. އެހެންވެސް އަޅުގަނޑު ބަލާލާއިރުގަ އެ ރިޕޯޓަކީ މިއަދު އެންމެންނަށް ފެންނަން ރިޕޯޓެއް. ބަލާއިރު އަސްލު ހަގީގަތުގަ މި މަރު ކޮމިޝަންގެ ރިޕޯޓުގައި ވެސް މި ޖަމިއްޔަތު ސަލަފާ ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މަރާ ސީދާ ގުޅުވާފައެއް ނުވެއް ނެތް ހަގީގަތުގަ. ހަމައެކަނި މި ކޮމިޝަންގެ ރިޕޯޓުގަ މި ޑޮކްޓަރ އަފްރާޝީމް އަލީއަށް އިލްމީ ގޮތުން ރައްދު ދެއްވާފަ، ރައްދު ދީފަ، ރައްދުތަކުގެ ތެރޭގަ ޖަމިއްޔަތު ސަލަފުން މި ނެރުނު ބަޔާނެއްގެ ވާހަކަ ހިމަނާފަ މިއޮތީ. ދެން ރައްދު އިލްމީ ގޮތުން މި މީހެއްގެ ހުންނަ އިލްމީ މައްސަލައަކަށް ރައްދު ދިނުމަކީ އެއީ ފަހަރެއްގަ ވެސް ބޭފުޅެއްގެ މަރާ ގުޅުވުމުގެ އެއްވެސް މާނައެއް އޮތް ކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. އަދި އެއީ ފަހަރެއްގަ ވެސް އެހެން ގަބޫލު ކުރެވޭނެ ކަމަކަށް އެއްވެސް ހަމަބުއްދި ހުރި މީހަކު ގަބޫލު ނުކުރާނެ. އެގޮތަށް ގަބޫލު ކުރާ ކަމުގަ ވާނަމަ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި ޑޮކްޓަރ އަފްރާޝީމް އަލީއަށް ރައްދު ދެއްވާފަ ހުރި ފަރާތްތަކުގެ ތެރޭގަ ހަމައެކަނި ދީނީ ގޮތުން ނޫނޭ ރައްދު ދީފަ ހުރީކީ. އަޅުގަނޑުމެން މި ދީނީ ގޮތުން، އިލްމީ ގޮތުން އެކަންކަން ބަޔާންކޮށްދިނުމަށް ދީފަ ރައްދުތަކަށް ވުރެ މާ ވަރުގަދަ، މާ ހަރު ޒުވާބުތައް ސިޔާސީ ބޭފުޅުންނާ ތެރޭގަ ހިނގާފަ އެބަހުރި. ނިކަ ޚުދު މި ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މި ދޫފުޅުން އެބަހުރި ހަމަ އެ ވާހަކަތައް ވިދާޅުވެފަ ހަމަ. ތިމަންނަމެންނާ ތެރޭ މިހެން މިހެން މީނަ ބޭ ކަންތައް ކުރާ ވާހަކަވެސް. ދެން އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ވާހަކަވެސް، އަޅުގަނޑުމެންގެ ބޭފުޅެއްގެ ވާހަކަވެސް ޑޮކްޓަރ އަފްރާޝީމް ވިދާޅުވެފަ ނެތް އެއްވެސް ހާލަތެއްގެ ގޮތުން. އެހެން އަޅުގަނޑުމެންނާ އެކަހަލަ އަދާވާތްތެރިކަމެއް އަސްލު ހަގީގަތުގަ ނެތް. އެހެންވީމަ އެއީ މި ރައްދު ދިނުން އެ އިލްމީ ގޮތުން އެ މި ދެކެވަޑައިގަންނަވާ ވަކި ފިކުރު ރައުޔަކަށް އަޅުގަނޑުމެން އިލްމީ ގޮތުން ރައްދު ދިނުން އެއީ ފަހަރެއްގަ ވެސް އެގޮތަށް މާނަ ކުރެވިގެން ނުވާނެ. އެއީ ރައްދު ދީފަ ހުރި ސިޔާސީ ގޮތުން ވެސް. އެހެން ސިޔާސީ ގޮތުން ދެކެވިފަ ހުރި ވާހަކަތައް މާ ހަރުކަށިކޮށް، މާ ގަދަ ޒުވާބުތައް ހިނގާފަ ހުރި. ދެން އަދި ބަހުގެ ހަމަލާތަކުގެ އިތުރުން ހަމަ ޑޮކްޓަރ އަފްރާޝީމް އަލީ މި ގެންދަވާ ބައެއް ޕްރޮގްރާމްތަކާ ގުޅިގެން ވެސް އެބަހުރި އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާއިން ފެނިފަ އެބަހުރި ބައެއް ކަންކަން ހަމަ ހިނގާފަ ހުރި ކަމަށް ސިޔާސީ ގޮތުން ވެސް. ދެން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން މި ހަގީގަތުގަ މި މައްސަލަޔަކީ ވަރަށް އެކި ދުވަސްވަރު އެކި ގޮތަށް އެކި ބޭފުޅުން ވާހަކަ ދައްކަމުން ދިޔަ މައްސަލައެއް އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ހަމަ އެނގިލައްވާނެ. އަނެއްކާ މި މައްސަލަ ފުރަތަމަ ހިލިގެން އައިއިރު މި ތަހުގީގަކީ އަޅުގަނޑުމެން އެނގިފައިވާ ގޮތުން އެފްބީއައި ބޭފުޅުން ވަޑައިގެން ހިންގާފައި ތަހުގީގެއް. އެ ތަހުގީގުގަ މިއަދާ ހަމައަށް ދިޔައިރުވެސް އެއްވެސް ހާލެއްގަ، އެއްވެސް ބޭފުޅަކު، އެއްވެސް ޒަމާނެއްގަ ޖަމިއްޔަތު ސަލަފުގެ ބައިވެރިވުން މީގަ އޮތްކަމަކަށް އެއްވެސް ވަރަކަށް ފާހަގަކުރާފައެއް ނެތް. ދީނީ އިލްމުވެރިންގެ މައްޗަށް މިކަމު ތުހުމަތު ކުރައްވާފައެއް ނެތް. ދެން ހަމަ މި އެގޮތަށް އެކަން އޮއްވާ އިތުރު ހޯދުންތަކެއް، އިތުރު ތަހުގީގުތަކެއްގެ ވާހަކަ ނުދައްކާ ހަމަ ކުއްލިއަކަށް މި ރިޕޯޓުގަ އެ ހުރިހާ ރައްދުތަކާ ވާހަކަތައް ސިޔާސީ ގޮތުން ހުއްޓާވެސް ހަމަ އެހެން ދިމާލަކަށް މީތި އަނބުރާލައިގެން މި ޖަމިއްޔަތު ސަލަފުގެ ނަން މީގަ ހިމަނައިގެން އަސްލު ހަގީގަތުގަ މި އެހެން މަޤްޞަދުތަކެއް ހާސިލު ކުރުމަށް މަސައްކަތް ކުރަމުން ދާތަން އަޅުގަނޑުމެން ފެންނަނީ އެއީ ހަގީގަތުގަ ވަރަށް ހިތާމަ ހުރި ކަމެއްކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ތިބޭފުޅުންނަށް މީޑިއާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ހަމަ މި ޑޮކްޓަރ އަފްރާޝީމް އަލީގެ މަރާ ގުޅޭ ގޮތުން އެބަހުރި ވަރަށް ވަރުގަދަ ސިޔާސީ ބޭފުޅުން ވަރަށް ވާހަކަތައް ދައްކަވާފަ. މިހާރު މި އެ ރާއްޖޭން ބޭރުން އައި ދެ މީހެއްކަމާ، އެ މަރާލި މީހުން ފުރައިގެން ގޮއްސި ކަމާ، ދިޔައީ މީނަ ސަރަހައްދަކަށް ކަމާ، މީގެ ވެސް ވާހަކައެއް ހަގީގަތުގަ ރިޕޯޓުގަ ވާހަކަ ދައްކާފަ ވެސް ނެތް. އަނެއްކާ މިހާރު އަވަށްޓެރި ގައުމުތަކުގެ އިންޓެލިޖެންސް މައުލޫމާތަކީ މިކަހަލަ ކަންކަމުގަ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންނަމަވެސް އިންޓެލް މައުލޫމާތު ލިބިވަޑައިގެން ކަމަށް ވިދާޅުވިޔަސް ހަމަ އެއާ ބެހޭ ގޮތުން ވެސް ވާހަކަ މީގަ އަނެއް ދައްކާފައެއް ނެތް މާބޮޑު. އެ އެއްޗިހި މިހިރީ ހަމަ އެއްކޮށް އެއްކިބާ ކޮށްލާފަ ހަމައެކަނި މި އަޅުގަނޑުމެންގެ ނަން ހިމަނާލައިގެން، މި ހިމަނައިގެން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ހުއްޓުވާ މި އަޅުގަނޑުމެން ފްރޭމް ކުރުމުގެ ތަޞައްވުރެއް އަސްލު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި މައްސަލައާ ގެންގުޅެމުން ދާތީ ހަގީގަތުގަ. އެހެންވީމަ މީ ވަރަށް ޒިންމާދާރުކަން ކުޑަކޮށް ކުރެވިފައިވާ ދުރާލާ ރޭވިގެން އަޅުގަނޑުމެންނަށް ޒާތީ ގޮތުން ދެވިފައިވާ ހަމަލާއެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ހަމަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން މިތާ މިތިބީ ޖަމިއްޔަތު ސަލަފްގެ ޢިލްމުވެރިންނަކީ، ސަލަފަކީ ކޮން ބައެއްކަން، ކިހިނެއް އުޅޭ ބައެއްކަން، ކޮން ކަމެއް ކުރާ ބައެއްކަން އަޅުގަނޑުމެންނަކީ އެންމެން ދަންނަ، އެންމެން ފަރިތަ މޫނުތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންނެއް ފަހަރެއްގަވެސް ދުވަހެއްގަވެސް ތަނެއްގަވެސް މިކަހަލަ އެއްވެސް ކަމަކަށް މީހެއްގެ މަރަކަށް މީހެއްގެ ފުރާނައެއް ގެއްލުން ދޭކަށް ވާހަކަ ދައްކާ ދުވަހަކު އަޑުވެސް މީހަކު އަހާފަ ވާހަކައެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެ ރިޕޯޓުގަ އަޅުގަނޑުމެންނަކާ ސީދާ އެކަން ގުޅުވާފަވެސް ނެތް. އެ ނަން ހިމަނައިގެން މިހާރު މި ކުރަމުންދާ މަސައްކަތަކީ ހަމަ ޒާތީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ނަން ހުތުރު ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތެއް. އެހެންވީމަ އެއީ ވަރަށް ހިތާމަހުރި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރެއްވި ފުރާނައެއް ކުޅޭ ކުޅިވަރަކަށް އަޅުގަނޑުމެން ހަދައިގެން، އެކި އިރު އެކި މީސްމީހުންނަށް އެ ތުހުމަތު ކޮށްގެން، ތިމާމެން ހިތުހުރި މި ހިތާނުވާ މީހުންނާ އޭތި ގުޅުވައިގެން އެގޮތަށް ދެވުން އެ ހަގީގަތުގައި ވަރަށް ހިތާމަހުރި ކަމެއް. އެކަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިތާމަޔާއެކު ފާހަގަކުރަން. އާދެ، ޝޭޚް ސަމީރުގެ ވާހަކައަށްފަހު ދެން އަޅުގަނޑު ހަމަ ޝޭޚް ސަލާމާ ހަވާލުކޮށްލުމުގެ ކުރިން އަޅުގަނޑު އަނެއްކާވެސް ދަންނަވާލާނަން ހަމަ މިއާ ގުޅުންހުރި ނުކުތާއެއް ކަމަށް ވާތީ. އާދެ، ރިޕޯޓުގަ އެބަ ވޭ އެއް އަރިމަތިން ނުވަތަ ކޮންމެސް ހެއްކެއްގެ ބަހުން ނަމަވެސް ހިމަނާފަ ޖަމިއްޔަތުއް ސަލަފަށް ނިސްބަތްކޮށް، ޑޮކްޓަރ އަފްރާޝީމަށް މިސްކިތެއްގަ ހަމަލާދިނުމަށް ގޮއްސަ މިވަނީ ސަލަފް މީހުންނޭ. އަދި އަޅުގަނޑު ދަންނަވާނީ އެހެން ބުހުތާނު ދޮގެކޭ. އެފަދަ ދޮގުތައް ހިމެނުމަކީ ހަގީގަތުގަ ޖަމިއްޔަތުއް ސަލަފުން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ އަދި ރާއްޖޭގަ ޖަމިއްޔަތުއް ސަލަފަށް އޮތް އިތުބާރު ވައްޓާލުމަށްޓަކާ، އެއްވެސް ކަހަލަ އަސާސެއް ނެތި ވައްޓާލުމަށްޓަކާ، ބަޔަކު މީހުން ހަމަ ރާވަމުން ގެންދާ، ރާވާގެން ކުރަމުން ގެންދާ ކަމެކޭ. ވަކި ޚާއްޞަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނީ މިކަމަކީ ރާއްޖޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ފުރައްސާރަކޮށް، އިސްލާމް ދީނަށް ކުޑަމީސްކޮށް، އަދި ކީރިތި ޤުރުއާނުގެ ޙައްޤުވަންތަކަން ބާޠިލު ކުރުމަށްޓަކާ ރާވާގެން ނެރެފާވާ ރިޕޯޓް އެމްޑީއެން، އެ ރިޕޯޓް ނެރެފާވާ ނެރުމަށް ދީނީ ޢިލްމުވެރިންނާ ތަފާތު އެކިއެކި ބޭފުޅުން ކުރެއްވި އިންކާރުގެ ފޮރުވުމުގެ ގޮތުން ނުވަތަ އިންކާރު އޮއްބާލުމުގެ ގޮތުން ކުރެވެމުން ގެންދާ މަސައްކަތެކޭ. ވަކިން ޚާއްޞަކޮށް މަރު ކޮމިޝަނަށް އަޅުގަނޑުމެން ހަމަ ބަލާލިޔަސް، އެމްޑީއެންގެ ފަހަތުގަ ތިއްބެވި ބައެއް ބޭފުޅުން ތިބިކަމަށް އަޅުގަނޑުމެންނަށް ތުހުމަތު ކުރެވޭ ބޭފުޅުން އެބަ އުޅޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެއާއެކު އަޅުގަނޑު ހަމަ ހަވާލުކޮށްލާނަން ޝޭޚް ޢަބްދުއްސަލާމް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި ގެންދަނީ ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ މަރާ ގުޅޭ ގޮތުން މިހާރު ފެންމަތިވެގެން އުޅޭ ވާހަކަތަކާ ބެހޭ ގޮތުން ބޭފުޅުން އެނގިވަޑައިގަންނަވާ ފަދައިން. އާދެ، މީގަ އަޅުގަނޑު ބޮޑަށް މީގަ ހާމަކޮށްލަން ބޭނުންވަނީ ޖަމިއްޔަތުއް ސަލަފްގެ ރައުޔު ނުވަތަ އަޅުގަނޑުމެން ދެކޭ ގޮތް. ހަގީގަތުގަ ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަކީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރެއްވި ބޭކަލެއް. ޚާއްޞަކޮށް އިސްލާމީ ޝަރީޢަތް ހިފެހެއްޓުމަށް، ދީނުގެ އަޑު އުފުއްލެވުމަށް ރައްޔިތުން މަޖިލިސް ތެރޭގަސް އަދި އެނޫން މައިދާންތަކުގަސް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެފަދަ މުހިއްމު މަސައްކަތެއް ކުރަމުން ގެންދެވި ބޭފުޅަކަށް ސީދާ ހަމަލާ ދެވި، އަވަހާރަ ކޮށްލެވިގެން ދިޔުން. އެއީ އަސްލުގަ ރާއްޖޭގަ މި އިސްލާމީ ވަންތަކަން ހިފަހައްޓާ، އިސްލާމީ ޝަރީޢަތް ނަގަހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރަމުން ގެންދެވި ފަރާތަކަށް އަމާޒު ކުރެވިގެން ދެވުނު ސީދާ ހަމަލާއަކަށް ވުމާ ގުޅިގެން އެއީ އަޅުގަނޑުމެން ހުރިހާ ޢިލްމުވެރިންނަށް އަމާޒު ކުރެވުނު ހަމަލާއެއް ގޮތުގަ. އަދި ހަމަ އެހެންމެ އެކަމަކީ އެއީ ރާއްޖޭގަ ކުރިން ދެންނެވުނު ފަދައިން ސައްތައިން ސައްތަ އިސްލާމީ ވަންތަކަމެއް އޮތުމަށްޓަކާ ކުރެވެމުން މިދާ މަސައްކަތް ނެތިކޮށްލުމަށް ފާރަވެރިކަމާއެކު މަސައްކަތް ކުރަމުންދާ ބައެއްގެ ކެހިވެރި ރޭވުމެއް ގޮތުގަ. ހަމަ އެއާއެކުގަ އެއްވެސް ޝަރުޢީ އަދި ގާނޫނީ ހަމައެއް އަސްލެއް ނެތި ޖަމިއްޔަތުއް ސަލަފާ ދޭތެރޭގަ މިކަހަލަ ކަންތައްތަކެއް ރޭވިގެން މި ދަނީ. ރައީސް ދެންމެގަ ވިދާޅުވި ފަދައިން އެމްޑީއެން ފަދަ އަދި އެނޫން އެހެން ޖަމިއްޔާތައް ކަމުގަ ވިޔަސް އެފަދަ ވިސްނުމުގެ ޖަމިއްޔާތަކާ ޖަމާޢަތްތަކާ ފަރާތްތަކުގެ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ އެފަރާތްތަކަށް ހުރި ހުރަހެއް ގޮތުގަ ޖަމިއްޔަތުއް ސަލަފް މިވަގުތު ފެންނަން އޮތީމާ، އެ ނައްތާލާ އެކަން ޙާޞިލު ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތެއް. ހަގީގަތުގަ ޖަމިއްޔަތުއް ސަލަފުގެ ފައިސާ ނުވަތަ ޖަމިއްޔަތުއް ސަލަފުގެ ދަރުސްތައް، ފަތުވާތައް އެނބުރެމުން ދިޔަ ގޮތެއް ބެލުމަށްވުރެ މާ އައުލާކަން ބޮޑުވެގެންވޭ މިފަދަ ފަރާތްތަކާ، ޖަމާޢަތްތަކާ، ބޭރުގެ ގައުމުތަކާ ތަންތަނުން އަންނަ ފައިސާތަކާ އެމީހުން ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، އެ ކަންކަމަށް ފިޔަވަޅު އަޅަމުން ގެންދިޔުން އިސްލާމީ ދައުލަތަކުން. އަނެއްކަމަކީ އިނގޭތޯ، މި ކުރަމުންދާ މަސައްކަތަކީ ހަގީގަތުގަ ޖަމިއްޔަތުއް ސަލަފަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް އޮޅިވަޑައިގެން ނުވާނެ ފަދައިން 13 އަހަރުގެ ކެނޑިނޭޅި މަސައްކަތް ކުރައްވާފަ ވާ ޖަމިއްޔާއެއް. އަޅުގަނޑުމެންނަކީ މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ވެރިކަމުން ފެށިގެން އައިސް، އެއަށްފަހު ހިނގާ މިދިޔަ ހުރިހާ ޒަމާނެއްގަ، އިސްލާމީ މަރުކަޒާ އަދި އެނޫން ވެސް މިސްކިތްތަކުގެ މިންބަރުތަކުންނާ، ޓީވީތަކުންނާ، ރޭޑިއޯތަކުންނާ، މި ހުރިހާ ދާއިރާއަކުން އަޅުގަނޑުމެންގެ ދަރުސްތައް ފާޅުކަން ބޮޑު ގޮތެއްގަ ފެންނަމުން ދާ ބައެއް. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް މިކަން އަމާޒުކުރުމުގެ އެންމެ ބޮޑު ސިއްރަކީ، ދިވެހިރާއްޖޭގަ ފެތުރިފާ މިއޮތް އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ސާފު ޢަޤީދާ ފޮހެލާ، އިސްލާމީ ވަންތަކަން މިތަނުން ބަލިކަށިކޮށްލުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ ފުރަތަމަ ޤުރުބާން ކުރެވޭ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ޤުރުބާން ކޮށްލުން ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ، މި ދަނޑިވަޅުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހަނދުމަ ކުރައްވާށޭ، މި ކަންކަން މިގޮތަށް ތަރުތީބުވެގެން ދާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ނޯށުން ރޯލުމުގެ ވަގުތު އަޅުގަނޑުމެންނާ އައިސް ކުރިމަތިލާފިޔޭ. މިއަދު އަޅުގަނޑުމެންނޭ، އެކަމަކު މާދަމާ ތިޔަބޭފުޅުންގެ އިސްލާމް ވަންތަކަމާ މެދުގަ ވިސްނަވާށޭ. بسم الله الرحمن الرحيم. އާދެ، މި ނޫސް ކޮންފަރެންސްގަ އަޅުގަނޑުވެސް މި ބައިވެރިވީ، ޖަމިއްޔަތުއް ސަލަފްގެ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުވެސް ބައިވެރިވާ މީހެއް. ޖަމިއްޔަތުއް ސަލަފަކީ އިސްލާމް ދީނުގެ މެދުމިނުގެ އުސޫލުތަކާ އެއްގޮތަށް ދިވެހިރާއްޖޭގަ ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުންދާ ޖަމިއްޔާއެއް. ދެން މިއަކު ފާހަގަވެގެން އެހެން ބޭފުޅުން ވެސް ފާހަގަކުރި ފަދައިން މި ޖަމިއްޔާއަށް ކުރިމަތިވެފަވާ ގޮންޖެހުންތަކާ މި ނާޒުކު ދަނޑިވަޅުގަ ހަގީގަތުގަ އަޅުގަނޑުމެން ބައެއް ކަންކަމަށް އިލްތިމާސް ކުރަން ބޭނުން. އެގޮތުން ބަލާއިރުގަ އެއްވެސް ކަހަލަ ޝަރުއީ އަދި ޤާނޫނީ އެއްވެސް ހަމައެއް އުސޫލެއް ނެތި، ޖަމިއްޔަތުއް ސަލަފާ އަދި ދީނީ ޢިލްމުވެރިންނަށް ބިރުދައްކާ، ދިވެހިރާއްޖޭގަ ސެކިއުލާ ފިކުރުތަކަށް ޖާގަ ދިނުމަށް ކުރެވެމުންދާ މަސައްކަތް މިހާރުން މިހާރަށް ހުއްޓާލުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ހަމަ އެއާ އެކުއެކުގަ މަދަނީ ޖަމިއްޔާތައް ހިންގުމަށް ދިވެހިރާއްޖޭގަ ހެދިފައިވާ އުސޫލުތަކާ ގަވާއިދުތަކުގެ ތެރެއިން ޖަމިއްޔަތުއް ސަލަފަށާ އަދި އެހެންނޫން ޖަމިއްޔާތަކަށްވެސް ހަމަ އެއްހަމަޔަކުން އެ ފުރުސަތު އޮންނަ ގޮތަށް މި މަދަނީ ޖަމިއްޔާއަށްވެސް އެ ފުރުސަތު އޮންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ދެކޭތީވެ، އެކަމަށް ހުރަސްއެޅުމަށާ ޖަމިއްޔާގެ ދައުރު ހަނިކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައްވެސް ހުއްޓާލަން ޖެހޭ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. ޝައްކެއް ނެތް، މި ޖަމިއްޔަތުއް ސަލަފްގެ މުޅި ހުރިހާ ޕްރޮގްރާމްތަކެއް ވަރަށް ކާމިޔާބުކަމާ އެކުގަ މިއަދާ ހަމަޔަށް ގެންގޮސްފަ މިވަނީ، ދިވެހިރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގެ ވެސް ރައްޔިތުންގެ އެއްބާރުލުމާ އެހީތެރިކަމާ އެކުގަކަން ފާހަގަކުރަން. ސަރުކާރުގެ މުއައްސަސާތަކާ، ކައުންސިލް އިދާރާތަކާ، މަދަނީ ޖަމިއްޔާތަކާ، މިހެން ގޮސް ދިވެހި މުޅި މުޖްތަމަޢުގެ ލޮބުވެތި ހުރިހާ އަޚުންނާ އުޚްތުން މި ޕްރޮގްރާމްތަކުގަ ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން ވަނީ ބައިވެރިވެފަ. މި ދަނޑިވަޅުގަ އަޅުގަނޑު ހަމަ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ދަންނަވާލަން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ވަޙްދަތު ހިފެހެއްޓުމަށް ކުރެވޭ ކޮންމެ މަސައްކަތެއްގަ ތިޔަބޭފުޅުން ދީނީ ޢިލްމުވެރިންނާ އެއްކޮން ތިއްބަވާށޭ. ޖަމިއްޔަތުއް ސަލަފް އަބަދުވެސް ﷲ އިރާދަ ކުރެއްވިއްޔާ އެ މަގުގަ ސާބިތުވެ އޮންނާނެ. ޖަމިއްޔަތުއް ސަލަފް ފަހަރެއްގަ ބާރުގަދަ ނުފޫޒުގަދަ ފަރާތްތަކެއްގެ ބޭނުމަށް ނުވަތަ އެކަން ކުރެވިދާނެ ގޮތްތަކެއް ރާވާ ހިންގާގެން ފްރޭމްކޮށްގެން ވެސް ޖަމިއްޔަތުއް ސަލަފް އުވާލެވިދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުންގެ ކިބައިން އިލްތިމާސް ކުރަނީ، ޖަމިއްޔާ އުވާލި ކަމުގަ ވިޔަސް، ތިބޭފުޅުން މި ދިވެހި ފަސްގަނޑުގަ މާތްވެގެންވާ އިސްލާމް ދީން ކުރިއެރުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތް ހުއްޓުމެއް ނެތި، ދިވެހި ލޮބުވެތި ޝޭޚުންނާ އެކުގަ، ޢިލްމުވެރިންނާ އެކުގަ، އެވަގުތެއްގަ އޮތް ޕްލެޓްފޯމެއްގަ މަސައްކަތް ކުރައްވާގެން ކުރިއަށް ގެންދަވާށޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކަންކަން މިދާ ގޮތުން މި ޖަމިއްޔާ ވެގެން ދާނީ ކިހިނެއްކަމެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ކަށަވަރުކޮށް ދެނީ، އަޅުގަނޑުމެން ދުނިޔޭގަ ތިބިހާ ދުވަހެއްގަ އިރާދަ ކުރެއްވިއްޔާ، ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް މި ބިންމަތީގަ އޮންނާނެ. އެހެންވީމަ، އެކަމަށް އަޅުގަނޑުމެންނަށް ކުރެވުނު ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ކުރާނެ ވާހަކަ ހަމަ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ދަންނަވާލަން. އެއާ އެކުގަ މި ފަހަކަށް އައިސް މި ދިމާވި އެމްޑީއެންގެ މި ލާދީނީ ފިކުރުތަކާ ގުޅިގެން ނުވަތަ ﷲ ގެ އެއްކައުވަންތަކަމާ މެދުގަ އެމީހުން ޝައްކު އުފައްދާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަބުރުފުޅަށް އަރައިގަނެ، މި ކީރިތި ޤުރުއާނުގެ ޞައްޙަކަމާ ދޭތެރޭގަ ސުވާލު އުފައްދާ، އެތައް ބައިވަރު ޖަރީމާތަކެއް އެންމެންގެ ލޯމައްޗަށް ހިންގި ހިންގުމާ ވިދިގެން، ތިޔަ ލޮބުވެތި ރައްޔިތުން، ތިބޭފުޅުންގެ އިޙްސާސްތަކާ ޝުޢޫރުތައް ދީނީ ޤާނޫނީ ހަމަތަކުގެ ތެރެއިން އެކަން އެކަމާ ދެކޮޅު ހައްދަވައިފީމޭ. އެހެންވީމަ، އެކަން ހަމަ މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން، ޝުކުރު އަދާކުރަން ހުރިހާ ބޭފުޅުންނަށް. އަދި ހަމަ އެއާ އެކުގަ، އެގޮތަށް ދިމާވާ ކޮންމެ ކަމެއްގަ އެކަތިގަނޑަކަށް ވެގެން ދެމިތިބުމަށް އަޅުގަނޑުމެންނަކީ އިސްލާމީ ޝަޚްޞިއްޔަތު ދިވެހިރާއްޖޭގަ ހިފަހައްޓާނެ ބައެއްކަމަށާ އަޅުގަނޑުމެންގެ ކާބަފައިން މި ދީނަށް ވީ ވަފާތެރިކަމުގެ މަތީގަ އަޅުގަނޑުމެންވެސް ދެމިތިބެން ޖެހޭނެ ކަމަށް ޤަބޫލުކޮށް، އެކަމުގެ މަތީގަ ދެމިތިބުމަށް ހުރިހާ ބޭފުޅުންނަށްވެސް މި ވަގުތުގަ ހިތްވަރުދެން. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެންގެ ދަރިން ހެޔޮގޮތުގަ ރަނގަޅަށް ތަރުބިޔަތު ކުރުމަށާ، އެކުދިންނަށް މާތްވެގެންވާ އިސްލާމް ދީނުގެ ރިވެތި އަޚްލާގާ، މެދުމިނުގެ އުސޫލުތަކާ، މިކަންކަމުން ހޭލުންތެރިކުރުވާ، ހަރުކަށި ފިކުރުތަކާ ދެކޮޅަށް އެކުދިންނަށް، އެކުދިން ތަރުބިޔަތު ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރާ ކަމެއް. ބޭރުގެ ހަނގުރާމަތަކުގަ ބައިވެރިވުމުގެ ފިކުރަކީ ޖަމްޢިއްޔަތު ސަލަފް އެކަމާ ދެކޮޅު ފިކުރެއް. އަޅުގަނޑުމެން އެކަމަށްޓަކާ، އެފަދަ ފިކުރުތައް ގެންގުޅޭ މީހުން އެކަންކަމުން ދުރުކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ބައެއް އަޅުގަނޑުމެންނަކީ. އެހެންވީމަ، މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެން މި ކުރަމުން އަންނަ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން ސާބިތުވެ ތިބޭނެ ކަމުގެ ޔަޤީންކަން ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން ދަރިންނަށް ކިޔަވައިދިނުމަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ މުޤައްރަރުތަކަށް އަމާޒު ކުރެވިގެން ގެނެވޭ ބައެއްކަހަލަ ބަދަލުތަކާ އަދި އެކަންކަމާ މެދުގަ ލޮބުވެތި އެންމެހާ ރައްޔިތުން ބެލެނިވެރިން ފާރަވެރިވެ ތިބުމަކީ މުހިއްމު ކަމެއްކަން ފާހަގަކުރެވޭ. އެއީ ލާދީނީ އެމްޑީއެން ފަދަ ޖަމާޢަތްތަކުން ހިންގާ މި ނެރެފައިވާ ރިޕޯޓްތަކަށް ރިއާކްޓް ކުރެވިގެން ތަފާތު އެކި ކަންކަން ހިނގާފާނެ ކަމުގެ ބިރުވެރިކަން މިވަގުތު މިވަނީ އުފެދިފަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދަރިންނަށް ކިޔަވައިދޭ މުޤައްރަރުތަކާ މެދުގަވެސް ފާރަވެރިވެ ސަމާލުވެ ތިބުމަކީ، އަޅުގަނޑުމެން ޖަމްޢިއްޔާގެ ފަރާތުން ލޮބުވެތި އެންމެހާ ބެލެނިވެރިންގެ ކިބައިން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެހެންވެ، މި ކަންކަމާ ދޭތެރޭގަ ތިޔަ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން ވިސްނާ ފިކުރު ހިންގަވާލެއްވުމަކީ، އަދި މިކަންކަމާ ދޭތެރޭގަ ސަމާލުވެ ތިއްބެވުމަކީ، ދިވެހި މި ރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފާ މިވާ މަސްއޫލިއްޔަތު އަމާނާތް ފުރިހަމައަށް އަދާކުރަން ތިބި ބައެއްގެ ގޮތުގަ ދެމިތިބުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރާ ކަމެއް. ޝުކުރިއްޔާ. އާދެ، ދެން ސުވާލު ޖަވާބުގެ ވަގުތުކޮޅަކު މި 46 ވަންދެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ، ޝޭޚް ސަމީރު. ވިދާޅުވެއްޖެ، ތިބޭފުޅުންގެ ޖަމްޢިއްޔާ 13 އަހަރު މަސައްކަތް ކުރަމުންދާ ކަމަށް ފެނިގެންދޭ ރައީސް މައުމޫންގެ ދައުރު. ނަމަވެސް، މިދިޔަ ހަފްތާގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގެ މަޖިލިސް ރައީސް މުޙައްމަދު ނަޝީދު ވިދާޅުވެފައިވޭ، ޖަމްޢިއްޔަތުއް ސަލަފް ރަޖިސްޓްރީ ކުރުމަށްޓަކާ އެމަނިކުފާނުގެ އަރިހަށް ވަޑައިގެންނެވި ކަމަށާ އެކަން އޭރު ނުކޮށް ދޫކޮށްލާފިނަމަ ތިބޭފުޅުން އަންޑަގްރައުންޑްގެ މަސައްކަތް ކުރަން. އެއީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ މިހާރު އެ ސުވާލުގެ ޖަވާބު ވަރަށް ސާފުކޮށް ހުރިހާ ބޭފުޅުންވެސް ލިބިވަޑައިގެންފާނެ. އަޅުގަނޑުމެން ވާނީ ޖަމްޢިއްޔަތުއް ސަލަފްގެ ރަޖިސްޓްރީ ކޮޕީ އާއްމުކޮށްފަ މިހާރު ރަޖިސްޓްރީ ކޮށްފައިވާ ތާރީޚާ ބެހޭ ގޮތުން. އެހެންވީމަ އެ ތާރީޚު އެއީ، އެ ރަޖިސްޓްރީއަކީ އަޅުގަނޑުމެން އާއްމުކުރާ ރަޖިސްޓްރީއެއް. އެކަމުގެ ޞައްޙަ މަޢުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ. އެހެންވީމަ އެ ޖަމްޢިއްޔާ ރަޖިސްޓްރީވެގެން ދިޔައީކީ ރައީސް ނަޝީދުގެ ވެރިކަމެއްގެ ނޫން އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެ ވާހަކައަކީ ދޮގު ވާހަކައެއް. ދެން އެއާއެކު އަދި އަޅުގަނޑު އިތުރުކޮށްލާނަން އަދި މި ކަމުގަ އާއްމުކޮށް ދެކެވޭ ވާހަކައެއް ކަމަށް ވާތީ. އަޅުގަނޑުމެން އަނެއް 2006ން ފެށިގެން، ރައީސް ދެން އައި ވެރިކަމުގެ އަހަރާ ހަމަޔަށް ގާތްގަނޑަކަށް 2008ގެ އޮކްޓޫބަރާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ދަރުސްތައް އާއްމު ޕަބްލިކްއަށް 31 ދަރުސް ޕަބްލިކްއަށް ވާނެ ދީފަ. އަދި ވަރަށް ވަރަށް ބައިވަރު ޕްރޮގްރާމްތައް ވާނެ ކުރިއަށް ގެންގޮސް. އަޅުގަނޑު ދަންނަވާލާނީ ހަމަ އާއްމު ގޮތެއްގަ ޖުމްލަ ގޮތެއްގަ އެންމެ ގިނަ ދީނީ ދަރުސްތައް އަޅުގަނޑުމެންނަށް ދެވިފަ ވަނީ އެ ދޭތެރޭގައި. އެހެންވީމަ އެ ވަރަށް ބޮޑަށް ތިބޭފުޅުން ވިސްނަވާލަންޖެހޭނެ މިތާ. ނަސީރު، މިހާރު މި ރިޕޯޓް، މި މަރު ކޮމިޝަންގެ ރިޕޯޓު ވެސް އަދި އޭގެ ފަހުން މަޖިލިސް ތެރޭގަ ކުރަމުންދާ ބަހުސްތައް ވެސް އެންމެ ބޮޑަށް ދައްކާ ވާހަކައަކީ ޖަމްޢިއްޔަތުއް ސަލަފުން އޭރުގަ އަފްރާޝީމަށް ރައްދުދީ ނެރުނު ބަޔާނުގެ ވާހަކަ. އެ ބަޔާން އޭރުގަ ނެރެފަ އޮތް ގޮތް ރަނގަޅު ކަމަށްތޯ އަދިވެސް ގަބޫލު ކުރައްވަނީ؟ އޭގެ ސަބަބުން ބަޔަކަށް ޑޮކްޓަރ އަފްރާޝީމާ ދޭތެރޭގަ މި ނުބައި ގޮތަކަށް މި ދެކެވިގެން ދިޔަ ކަމަށް ބައެއް ފަރާތްތަކުން މި ބަޔާން އޮންނާނީ އެފަދަ ގޮތަކަށްތޯ ބައްޓަން ކުރޭ؟ އަދި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާލާނީ ބަޔާން މިހާރު ފެންނަން އޮންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ ބަޔާން ކިޔާލެއްވު. މި ބަޔާނެއް ނޫން، އަޅުގަނޑުމެން ފަތުވާއެއް ގޮތަށް ނެރުނު. ދީނީ އިލްމުވެރިން އަޅުގަނޑުގެ މި ދީނީ އިލްމުވެރިން އަބަދުވެސް ތަފާތު އެކިއެކި މައްސަލަތަކުގަ، ދީނީ މައްސަލަތަކުގަ ޚިޔާލު ތަފާތުވުން އުފެދުނީމަ އޮޅުން އަރާ މައްސަލަތަކުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު ހުންނާނެ ފަތުވާތައް ނެރެފަ. ޚާއްޞަކޮށް ރާއްޖޭގަ ތިއްބެވި އެކިއެކި އިލްމުވެރިން އެބޭފުޅުންގެ އަމިއްލަ ޕްލެޓްފޯމްތަކުގަޔާ އަދި ތަފާތު މީޑިއާތަކުގަ އެބޭފުޅުން ކޮންމެ ދީނީ އެކިއެކި ކަންކަމުގަ ވާހަކަ ދައްކަވަމުން ގެންދަވަނީ. އެއީކީ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް އަޅުގަނޑުމެންނަށް އިންކާރު ކުރެވޭނެ ކަމެއް ނޫން. އެ ހުރިހާ ބޭފުޅުން އެކަން ކުރައްވަމުން ގެންދަވަނީ. ދެން ޖަމްޢިއްޔަތުއް ސަލަފުން ޚާއްޞަކޮށް ވަކިން ތަންކޮޅެއް މި ގިނަ ބޭފުޅުންގެ އެއްބާރުލުމާ އެއްކޮށް، ތަފާތު މަސްދަރުތަކުން، އިތުބާރު ހިފޭ މަސްދަރުތަކުންނާ އަދި ކަމަކަށް ވަކި މި ބޮޑު ގޮތެއްގަ ބަޔާނެއް ގޮތުގަ ނުވަތަ ފަތުވާއެއްގެ ސިފައިގަ ނެރޭނީ އެއީ އާއްމު ރައްޔިތުންގެ ތެރޭގަ އޮޅުން ވަރަށް ބޮޑުވެގެންދާ ކަންކަމުގަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ޑޮކްޓަރ އަފްރާޝީމަކީ ވަރަށް ދޫހެލޭ ބޭފުޅެއް. އަދި ވަރަށް އެބޭފުޅާޔަށް ލިބިފައިވާ އިލްމު ވަރަށް ބޮޑަށް ފެތުރެއްވުމަށް އެބޭފުޅާ މަސައްކަތް ކުރެއްވި އިޚްލާޞްތެރިކަމާ އެއްކޮށް. އެހެން އެބޭފުޅާގެ ބައެއް ކަންތައްތަކަކީ އޭރުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބެވި އަދި އެނޫންވެސް ބޭބޭފުޅުންނަށް ޚިޔާލު ތަފާތުވުންތަކެއް ހުރި. އަދި މިއަދުގެވެސް މި ޕްލެޓްފޯމްތަކުގަ މި އުޅުއްވާ އަޅުގަނޑުމެން ތެރޭގެ އެކި އެކި ބޭފުޅުންގެ ވެސް ހުންނާނެ ތަފާތު އެކި އެކި ޚިޔާލުތައް ބައެއް މައްސަލަތަކުގަ. އެގޮތަށް ޚާއްޞަކޮށް ބައެއް މައްސަލަތަކުގަ އޮޅުން އަރާ މައްސަލަތަކުގަ އަފްރާޝީމް ދެއްވާފައިވާ ފަތުވާތަކުގެ ސަބަބުން އާއްމުންގެ މެދުގަ ވަރަށް ތަފާތު ޚިޔާލު ތަފާތުވުންތައް އުފެދޭތީވެ، އެކަމުގެ ހަގީގަތް ބަޔާންކޮށްދެއްވަން ހުސްއެކަނި ޖަމްޢިއްޔަތުއް ސަލަފަކުން ނޫން އިނގޭތޯ. އެ ރިޕޯޓް ހިމަނާ ކަމަށް ވަނީ ނަމަ، އެ ރިޕޯޓުގަ 15 ބޭފުޅުންގެ ސޮޔާ އެއްކޮށް އަޅުގަނޑުމެން ހިމަނާފަ ވަނީ. އޭގެ ތެރޭގަ މިއަދުގެ ހޯމް މިނިސްޓަރު ވެސް އަދި އެނޫން ބޭބޭފުޅުންގެ ސޮއި ވެސް ހިމަނާފަ ވަނީ އިނގޭތޯ. ދެން އަނެއް އޭގަ މި ކޮންމެ ކަމާ ބެހޭ ކޮންމެސް މުއައްސަސާއެއްގަ ދެން އަފްރާޝީމް ދެއްކެވި ވާހަކައެއްގަ ތުނބުޅިއާ ގުޅޭ ގޮތުން ނެރުނު ބަޔާނެއްގެ ވާހަކަ ބުނެފަ އޮތީމަ އެއީ ދެންމެ ޝޭޚް ޢަބްދުﷲ އިޝާރާތް ކުރި ފަދައިން ބަޔާނެއް ނޫން. އަޅުގަނޑުމެން ތުނބުޅި ބެހެއްޓުމުގެ އިސްލާމީ ޝަރުޢީ ހައިސިއްޔަތު ބަޔާންކޮށް، ޖަމްޢިއްޔަތުއް ސަލަފުން ނެރެފައިވާ ފަތުވާއެއް. އެއީ ހަމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މިއަދާ ހަމަ އެކަން ގޮތް ރަނގަޅު އެއްކަމު. އާދެ، ދެން ހަމަ މި ދަނޑިވަޅުގަ. އޭގަ ނޯންނަން އަފްރާޝީމްގެ އެއްވެސް ނަމެއް ވެސް. އެއީ އިސްލާމީ ޝަރީޢަތުގަ މި އޮތް ޙުކުމެއް ބަޔާންކޮށް އަޅުގަނޑުމެން ނެރެފައިވާ ފަތުވާއެއް. މިފަދަ މި ދަނޑިވަޅުތަކުގަ އަޅުގަނޑު ހަމަ އިލްތިމާސް ކޮށްލަން ހުރިހާ ރާއްޖޭގެ ރައްޔިތުންނަށް، ރާއްޖޭގެ އަޅުގަނޑުމެންގެ ހަރަކާތްތަކަށް އެދިލައްވާ، އަޅުގަނޑުމެންގެ ކަންތައްތަކަށް ޚިދުމަތް ގަބޫލުކުރާ، އަދި އަޅުގަނޑުމެންނަށް ހިތްވަރު ދީ، ތަފާތު މި އަޅުގަނޑުމެން މި ހިސާބަށް އައުމަށްޓަކާ މާލީ ގޮތުންނާ އަދި މާނަވީ ގޮތުން އެހީތެރިވެ ދެއްވާ ފަރާތްތަކުން އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން އެއްވެސް އަޑެއް އެއްވެސް ކަމެއް އޮޅުން އަރާފިއްޔާ އަޅުގަނޑުމެންނަށް ޑައިރެކްޓު ހަމަ ވާހަކަ ދެއްކޭނެ، ގުޅާލެވޭނެ، ސުވާލު ކުރެވޭނެ، ވައިބާޔާ އަދި އެނޫންވެސް ވަސީލަތްތައް. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު އެންމެ ގިނަ ވަސީލަތްތައް ބޭނުންކުރާ އެއް ބަޔަކަށް ވާނީ އަޅުގަނޑުމެން. އަޅުގަނޑުމެންގެ ބޭފުޅުންނަކީ ހަމަ މާލޭގަޔާ އަދި އެނޫން ރަށްތަކުގަ މަގުމަތީން ބޭފުޅުންނާ ދިމާވާނެ ބޭފުޅުން. ވަރަށް ފަސޭހަވާނެ އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަވަން. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ އިނގޭތޯ. ފުރަތަމަ ސުވާލަކީ މަރުގެ ކޮމިޝަނުން އެއްވެސް ކޮން ނޫހަކުންތޯ؟ ސަމު ޓީވީ ނަޒާ އިނގޭތޯ. އެއްވެސް ވަރަކަށް ތިބޭފުޅުންނާ ބައްދަލުކުރަން މަސައްކަތް ކުރިތޯ، އެދުނުތޯ، އަދި ސުވާލު ކޮށްފަވޭތޯ؟ އެއީ އެއް ސުވާލު. ދެން ދެވަނަ ކަމަކަށް މިހާރު މަޖިލީހުގެ ކޮމިޓީގަވެސް މިކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެވިގެން ދަނީ، މަޖިލީހަށް އެ ގޮވާލާފި ކަމަށް ވާނަމަ ތިބޭފުޅުން ކިހިނެއްތޯ އިޖާބަ ދޭނީ؟ އަދި މި އަޅުގަނޑުމެންނާ އެއްވެސް ގޮތަކަށް މި ބައްދަލުކުރާކަށް މަރު ކޮމިޝަނުން އެދިފައެއް ނުވޭ. އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ އެއްވެސް ބޭފުޅަކަށް އެއްވެސް ސުވާލެއް ކުރާފައެއް ނުވޭ މަރު ކޮމިޝަނަކުން. ދެން އެ ރިޕޯޓުގަ ފާހަގަކޮށްފަ ވޭ އެކަމަކު، މި ޖަމިއްޔަތުއް ސަލަފުގެ އިސް ޝޭހެއް ގޮތުގަ ޝޭޚް މުޙައްމަދު ލަތީފުގެ ނަން، އެއީ ޝޭހެއް، މި ޖަމިއްޔަތުއް ސަލަފުގެ ޝޭހެއް ގޮތުގަ. އެކަމަކު އެއީ ދޮގެއް އަސްލު ހަގީގަތުގަ. އެއްވެސް ޒަމާނެއްގަ ޝޭޚް ލަތީފް އަޅުގަނޑުމެންނާއެކު މަސައްކަތެއް ނުކުރައްވާ. އެހެން އަނެއް ކަނޑައެޅިގެން ދޮގެއް އެއީ. ދެން އަދި ކުރީގެ މަސައްކަތް ކުރި އަދާލަތު ޕާޓީ ދޮއްތޯ. ދެން އެ ބޭފުޅާގެ ނަން ހިމަނުއްވާފަ އެ އަޅުގަނޑުމެންގެ ބޭފުޅަކާ ސުވާލު ކުރެއްވި ކަމަށް ދެއްކުމަކީ އެއީ ވަރަށް ބޮޑު ގޯހެއް. ދެން އަޅުގަނޑުމެން ހަމަ ކުރީގަ މި ފާހަގަކޮށްލި ނުކުތާގަ ފާހަގަކޮށްލަން އަސްލު ހަގީގަތުގަ މި ރިޕޯޓުގަ މި ހިމަނާފަ ހުރި ބައެއް ވާހަކަތަކު ތެރޭގަ މި ތުނބުޅިއާ ބެހޭ ގޮތުން ދެއްކޭ ވާހަކަފުޅާ ގުޅިގެން އަޅުގަނޑުމެން ބަޔާން ނެރުން ވާހަކަ. ބަޔާން ނެރުމަކީ މުޅިން އެހެން މައްސަލައެއް ނެރެފަ ބަޔާނެއް. ދެން އެ ބަޔާން މިހާރު ނޫން ސުވާލު ކުރަމުން ދަންނަވާލަން. އަޅުގަނޑުމެން އަދިވެސް ހަމަ އެ މައުގިފުގަ މިތިބީ. މާނައަކީ އެ ގޮތުގައި އަޅުގަނޑުމެން މިތިބީ. ދެން ވެސް އަޅުގަނޑުމެންނާ ހަމަ މިހާރުވެސް އެ ޢިލްމީ ގޮތުން ރައްޔިތުންނަށް ބަޔާންކޮށްދޭން ޖެހޭ އެއްޗެއް ވެއްޖާ އަޅުގަނޑުމެން ހަމަ އެ ބަޔާންކޮށްދޭނެ. ދެން އެކަމަކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ އަޅުގަނޑުގެ ވާހަކައިގަސް މި ރައްދު ދިނުން އެއީ މަރާ ގުޅުވާ ކަމެއް ކަމުގަ ވާނަމަ، ރައްދު ދީފަ ހުރީ މާ ވަރުގަދަކޮށް ސިޔާސީ ބޭފުޅުން ރައްދު ދެއްވާފައި ހުރީ. ހަމަ އެގޮތަށް މާނަކުރުމުގެ ޖާގައެއް އަސްލު ހަގީގަތުގަ ނެތް. ދެން އަޅުގަނޑުމެން މިތިބީ މި ސުވާލު ޖަވާބު ދަންނަވާނެ، ދެވަނަ ސުވާލު ޖަވާބު ދަންނަވާނެ. އަޅުގަނޑުމެން މިތިބީ ހަމަ މަރުހަބާއޭ އަޅުގަނޑުމެންނާ ހަމަ ސުވާލު ކުރަން ގެންދަވަންޏާ ހަމަ ގެންދަވަންވީ. އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް ނެތް ހަމަ. އަޅުގަނޑުމެން ވަރަށް އުފާވާނެ އަސްލު ހަގީގަތުގައި ސުވާލު ކުރަން ގެންގޮއްސިއްޔާ. އެ މިހާރު ކަންބޮޑުވުމަކީ ހަމަ އެއްވެސް ކަހަލަ އަހާލުމެއް ކަހާލުމެއް ނެތި ހަމަ އަޅުގަނޑުމެންނޭ ކިޔައިގެން ހުރިހާ ވާހަކައެއް ދައްކަނީ. އަޅުގަނޑު މިތާ މިތިބީ ހަމަ. އެހެން ނޫންތޯ؟ ސަމީރު، އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން އިނގޭތޯ. މި ޝޭޚް ލަތީފް ޖަމިއްޔަތުއް ސަލަފާ އެކުގަ މަސައްކަތް ނުކުރޭ ބުނުމުން އޮޅުމެއް އަރާފަ ނެތީވެ. ޖަމިއްޔަތުއް ސަލަފްގެ މި ރަސްމީ ޝޭހުންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންގެ އިތުރުން ރާއްޖޭގަ މާލޭގަ އުޅުއްވާ ވަރަށް ގިނަ ބޭފުޅުން ޖަމިއްޔާގެ ވިސްނުމުގަ ޖަމިއްޔާގެ ދަރުސްތަކުގަ ބައިވެރި، ރަމަޟާން މަހުގެ އަޅުގަނޑުމެން މި ބާއްވާ ދަރުސްތަކުގަ ގާތްގަނޑަކަށް 20އަކަށް ބޭފުޅުން ބައިވެރިވެ ލައްވާ. އޭގެ ތެރޭގަ ޝޭޚް ލަތީފް ވެސް ދަރުސް ދެއްވާފަ ވާނެ. އެހެންވީމަ ޖަމިއްޔާގެ ދަރުސްތަކުގަ ބައިވެރިލައްވާ ހުރިހާ ބޭފުޅުންނަކީ ރަސްމީ ހައިސިއްޔަތުން ޖަމިއްޔަތުއް ސަލަފުގެ ހިންގާ ކޮމިޓީގަ ނުވަތަ ޢިލްމުވެރިންގެ މަޖިލީހުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ބޭފުޅުންނެއް ނޫން. އެ ވާހަކަ ސަމީރު އިޝާރާތް ކުރެއްވި. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މަސައްކަތަށް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވާ، ދަރުސް ދެއްވާ ރާއްޖޭގެ ގާތްގަނޑަކަށް ހަމަ ގިނަ ބޭފުޅުންނަކީ ހަމަ ޖަމިއްޔާއަށް ހެޔޮއެދޭ ފަރާތްތައް. އަދި ހަމަ އަޅުގަނޑު މިއަށް އިތުރުކޮށްލާނަން އެކަލަ ޖަމިއްޔާގެ ފަރާތުން ނެރޭ ނޫސް ބަޔާންތަކާ ބެހޭ ގޮތުން ވެސް ވަރަށް ގިނަ ބޭފުޅުން ތަފާތު ވާހަކަތައް ދައްކަވާ، އެކި އެކި ޒަމާންތަކުގަ އެއް ޒަމާނެއްގަ ވާހަކަ ދައްކާ ކަންތައްތަކުގަ އަނެއް ޒަމާނެއްގަ ވާހަކަ ނުދައްކައޭ ކިޔާފަ. އެހެން އެކަމާ އަޅުގަނޑު ހަމަ އިތުރު ކޮށްލާނަން. އަޅުގަނޑުމެން ކަމެއް ދަމެއް އާއްމުކޮށް ބޮޑުވެގެން ނޫސް ބަޔާނެއް ނެރޭނީ ދީނީ ޢިލްމުވެރިން، ރާއްޖޭގަ ތިއްބަވާ ވަކިވަކި ދީނީ ޢިލްމުވެރިން ކަމެއްގަ މި އެކަމެއްގެ މައްސަލަ ބަޔާންކޮށްދިނުމުގަ އެބޭފުޅުންނަށް ވުރެ ބޮޑަށް އެކަން ބަޔާންކޮށްދިނުމަށް ބޭނުން ޖެހިފަވާ ހާލު. އޭގެ މާނައަކީ ވަކި ފަރުދީ ހައިސިއްޔަތުން ބަޔާންކޮށްދޭ ކަންތައްތައް އާއްމު ރައްޔިތުންނަށް އޮޅުންއަރާ ވަރަށް އެހެން ފަރާތްތަކުން ބަޔާންކުރަން ކުރުން އޮތްކަމަށް ވަނީ ނަމަ، މުޖުތަމަޢު ތެރޭގަ ތަފާތު ވިސްނުންތައް ގެންގުޅި އޮޅުންއަރުވާ ކަމަށް ވަނީ ނަމަ، އެހެން ވެއްޖެ ހާލަތެއްގަ އަޅުގަނޑުމެންގެ ބަޔާނެއްގެ ސިފައިގަ ތަންކޮޅެއް ތަފްސީލުކޮށް، ޢިލްމީކޮށް، އަޅުގަނޑުމެން ހަމައެކަނި ކަމެއް ކުށްވެރިކޮށް ނޫނީ، ކަމެއްގެ ވާހަކަ އެގޮތަށް ބުނެލާފަ ނިންމާލަން ޢިލްމީ ދަލީލްތައް އަޅުގަނޑުމެން ހިމަނައިން ރާއްޖޭގެ ރައްޔިތުންނަށް މަޢުލޫމާތު ފޯރުކޮށްދޭ މަރުޖިޢެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ގެން. އެގޮތުން އަޅުގަނޑުމެން ވާނެ ޓެކްސް، ދިވެހިރާއްޖެއަށް މުސްލިމުން އަތުން ޓެކްސް ނެގުމާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެން އެއީ މުސްލިމުން އަތުން ޓެކްސް ނެގުމަކީ ޙަރާން ކަމެއް ކަމުގަ އަޅުގަނޑުމެން އިޢުލާން ކޮށްފަ. މިއަދު ވެސް އަޅުގަނޑުމެން މި ތިބީ ހަމަ އެ ޕޮޒިޝަންގަ. އިނގޭތޯ؟ މި ވަރަށް ގިނަ ކަންކަމާ ގުޅިގެން ހަމަ ބަޔާންތައް ނެރޭ ވާހަކަ ދެންވެސް ފާހަގަކުރައްވާ. ދެން އެމްޑީއެންގެ ވާހަކަ ފާހަގަކުރެއްވީމަ މި އެމްޑީއެން ރިޕޯޓް ނެރެފަ މިވަނީ މި ރާއްޖެ ޓެލެވިޒަން. އެމްޑީއެން ރިޕޯޓް ނެރެފަ މިވަނީ ކުރީ ރައީސް ޔާމީން ސަރުކާރުގެ ނެރެފަ. އޭރުގަ މި ޖަމިއްޔަތުއް ސަލަފުން އެއްވެސް ބަޔާނެއް އެކަމާ ގުޅޭގޮތުން ނެރެފަ ވާނެތޯ ނުވާނަމަ އެ ކީއްވެ؟ އާދެ، މި އެމްޑީއެންގެ މި ފަހަކަށް އައިސް މި ރަސޫލާ ފުރައްސާރަ ކުރުމާ އަދި އިސްލާމް ދީނާ ބެހޭ ގޮތުން މި ނެރިފައިވާ އެންމެ ރާއްޖޭގެ ރައްޔިތުން ކަންބޮޑުވި ރިޕޯޓަކީ އެއީ ހަމަ މި ފަހުން ނެރުނު ރިޕޯޓެއް. އިނގޭތޯ؟ ދެން ކުރިން ނެރުނު ރިޕޯޓެކޭ ކިޔައިގެން އެ ދައްކަނީ އެއްވެސް އަސްލެއް އޮތް ވާހަކައެއް ނޫން. އެކަމަށް ޚުދު އެބޭފުޅުން ވެސް ނެތް ވާހަކަ ދައްކަވާފައި. އެއީ ބައެއް ސިޔާސީ ފަރާތްތަކުން ކަން އޮޅުވާލުމަށްޓަކާ މިހާތަނަށް ގެންނަމުން ދިޔަ ވާހަކައެއް. އަޅުގަނޑުމެން ވެސް ނޯންނާނެ ވާހަކަ ދައްކަވާފައި. އަޅުގަނޑުމެން 2016ގަ ހުށައަޅާފަ ވާނެ ބައެއް ކަންތައްތައް. އެއީކީ އެ ރިޕޯޓުގެ މައްސަލައެއް ނޫން. އެ ރިޕޯޓެއް ނޫން އެއީކީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަކީ ވަކި ޒަމާނެއް ވަކި ދައުރެއް ނުބަލާ، ރާއްޖޭގަ ހުރި މުންކަރާތްތަކަށް އަބަދުވެސް ފިޔަވަޅު އަޅަމުން، އެޅުމަށްޓަކާ، ފިޔަވަޅު އަޅާ ފަރާތްތަކަށް ގޮވާލުމަށްޓަކާ ނުވަތަ އެކަމަށް ޒިންމާދާރު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ މަދަނީ ޖަމްޢިއްޔާ. އާދެ، އެހެންވީމާ މި އޭރުގަ މި ރިޕޯޓް މި ފެންވަރަށް ޝާއިޢު ކުރެވިފަ ނެތް ބުނިކަމުގައި ނަމަވެސް، އެކަމަކުވެސް އަޅުގަނޑުމެން އެމްޑީއެންގެ ސެކިއުލަރ ވިސްނުން ފާހަގަކޮށް، ހަމަ މި ޖަމިއްޔާތަކާ ބެހޭ ފަރާތަށާ އިސްލާމިކް މިނިސްޓްރީއަށް ސިޓީ ވާނީ ލާފަ، އަދި އެ ސިޓީ މީޑިއާތަކުގަވެސް ވާނީ އެ ދައުރުވެގެން ދިޔަ ޞައްޙަ މައުލޫމާތުތަކެއް. އޭރުގަ އެ ސެކިއުލަރ ވިސްނުން ފާހަގަ ނުކުރެވޭ. ނޫން، އޭރުގަ ފާހަގަ ކޮށްފަ ކަމާ ބެހޭ ފަރާތްތަކަށް ލިޔެ ސިޓީ ލިބިވަޑައި ނުގަންނަވާ ނަމަ މީޑިއާތައް ބަލާލަން ފެންނާނެ. އާދެ، ފަހަތު. މި އަޅުގަނޑު ވަގުތު މި ސަލަފް ޖަމިއްޔާ އުވާލާފިނަމަ، ތިބޭފުޅުންގެ ސްޓޭންޑް ކޮބާތޯ؟ މި ތިބޭފުޅުން އަމަލު ކުރައްވާނީ ކިހިނެއް ޖަމިއްޔާ އުވާލާފިނަމަ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ ތިކަމަށް އަދި ޖަވާބު ތަންކޮޅެއް އަވަހޭ ދިނުން. ދެން އެކަމް އެއާއެކު ހަމަ އަޅުގަނޑު ދަންނަވާ، އަޅުގަނޑުމެން ތެދުވެ މިތިބީކީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަން މަތިވެރިކޮށް މަގާމެއް ނުވަތަ އަޅުގަނޑުމެން ބޭނުންވާ މުދަލެއް ފައިސާއަކަށް ނޫން. އެއަށްވުރެ މާ މަތިވެރި މަޤްޞަދެއްގަ އިސްލާމް ދީނަށް ޚިދުމަތް ކުރުމަށްޓަކައި. އިނގޭތޯ؟ އަޅުގަނޑުމެން ޖަމިއްޔާގެ އެއްވެސް މެމްބަރަކީ އެއްވެސް އިރެއްގަ ސިޔާސީ މަންފާއެއް ސިޔާސީ މަގާމެއްގަ ތިބި ބައެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި މަސައްކަތަކީ އަޅުގަނޑުމެންގެ ފަހުނޭވާ ހަމަވެސް ކުރަމުންދާނެ މަސައްކަތެއް. އެއީ ﷲ ގެ ދީނުގެ މަތީ ސާބިތުވެ، އެ ދީން ކުރިއެރުމަށް ކުރާ މަސައްކަތް، އިންޝާﷲ. ފަހު ސުވާލު މި، އަނެއް، ދެންމެގެ ޕްރެސްއިން ވެސް އެނގިގެން ގޮސްފި މި ތިބޭފުޅުންނާ މި އަފްރާޝީމް މަރާ ގުޅޭ ގޮތުން އެއްވެސް ގުޅުމެއް ނެތްކަން ފާހަގަކުރައްވާފި. އެހެންނަމަވެސް ހަމަ ރިޕޯޓަށްޓަކާ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ ރޭގަ 241 ކޮމިޓީގެ ވެސް ލަންދޫ ދާއިރާގެ ޕީޕީގެ މެމްބަރު އީވާ އަބްދުﷲ މުތުލަގަށް ވިދާޅުވެފައިވޭ މި އަފްރާޝީމްގެ މަރާ ސަލަފާ ގުޅުން އޮތްކަން. އެ ކޮން އަސާސެއްގެ މައްޗަށް ބިނާކޮށް އެ ކަމަނާ ދައްކަވާ ވާހަކަފުޅުތަކެއްތޯ؟ އެ ދެން މިހާރު ރިޕޯޓް ކޮންމެސްވަރަކަށް ފައްތަކެއް ގެނެސް އެކަމުގެ މައުލޫމާތު މިހާރު ލިބިފަ ސާދަ ގޮތުގަ އެ ނަން އެ ނަގާފަ އިތުރު ނަމެއް އޭގެ ތެރޭ ހިމަނާފައި ކަމުގެ މައުލޫމާތު. އާދެ، މިހާރު އީވާ ނެރުއްވި ސްޓޭޓްމަންޓަށް އަޅުގަނޑުމެން މީޑިއާއިން އެ ފަރާތާ ސުވާލުކޮށް ހަގީގަތް ގެނެސްދިނުމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. ތިބޭފުޅުންގެ ޒިންމާއެއް އިނގޭތޯ. ހަމަ އެއާއެކު އަނެއް، މި ދޮގު އިލްޒާމްތަކާ ތުހުމަތުތަކުގެ މައްޗަށް އެ ބޭފުޅުން ގާނޫނީ ފިޔަވަޅު އަޅުއްވައިފިނަމަ، ރާއްޖެ ހުރި ކޯޓްތައް މެދުވެރިކޮށް އަޅުގަނޑުމެން ވެސް ހަމަ މި އަޅުގަނޑުމެން ތެދުވާނެ ވާހަކަ ވެސް ހަމަ ދަންނަވާލަން. އިނގޭތޯ. އެއީ އެއްވެސް ހަގީގަތެއް ނެތި ގެންނަ ދޮގު ވާހަކަތަކަށް ބަޔާން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ޕްރެސް ބްރީފިން މި ބާއްވަނީ. ދެން މިހާރު އަޅުގަނޑުމެން ނިންމާލަން ހަމަޖެހިފައި 45 ގެ ހަމަ އެންމެ ފަހު ސުވާލު. މިހާރު މި މަސައްކަތް ކުރަމުންދާ ގޮތަށް ބަލާއިރު ޖަމިއްޔާ އުވާލަފާނެ ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ؟ ދެން މި ޖަމިއްޔާގެ އަގުވެއްޓޭ ގޮތަށް ވާހަކަ ދައްކަވާ ކަމަށް ގަބޫލު ކުރައްވާއިރު އެ މައްސަލަ ކޯޓަށް ހުށަހަޅުއްވާނެ. މި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ބަޔަކު ކުރައްވާނެ ކަމަކަށް އަޅުގަނޑުމެންނަށް ޖަވާބެއް ނުދެވޭނެ. އާދެ، ދެން އަޅުގަނޑުމެން ޕްރެސް ނިންމާލާނަން މި ހިސާބުން. والسلام عليكم ورحمة الله وبركاته. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. މި ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުން ހަމަ އިނގޭތޯ. ވަރަށް އުފާވެއްޖެ މިހާ ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ ސާބުން ދަންނަވާލީތީ ހަމަ ހުރިހާ މީޑިއާތަކުން ވަޑައިގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. جزاكم الله خيرا. السلام عليكم.